చూడ్డానికి ఎంత అందంగా ఉన్నాయో కదా. రీసెంట్గా నెస్ట్ అవుట్ అయిన ఆఫ్రికన్ లవ్ బర్డ్స్ లొటినో చిక్స్. యాక్చువల్లీ దీని పేరెంట్స్ 4 చిక్స్ తీసినాయి. ఈ 2 చిక్స్ మాత్రం బయట ఏవియరీ నుంచి బయట కేజ్లోకి వచ్చి ఆడుకుంటున్నాయి. వీటి ఫ్యామిలీని చూపిస్తాయి చూడండి, ఎంత అందంగా ఉంటుందంటే. అక్కడ పీచ్ ఫేస్ ఉంది కదా, అది వచ్చేసి ఫాదర్. దాని పక్కకు ఉన్నది కూడా చిక్కే, లొటినో చిక్. దాని బ్యాక్ సైడ్లో ఉంది చూసారా లొటినో, అటు సైడ్ వచ్చింది, అటు పక్కకు వచ్చింది, అది మదర్. అది లొటినో మదర్, పీచ్ ఫేస్ గ్రీన్ కలర్ మేల్, ఫాదర్. అది మదర్ అక్కడ ఉంది. ఇంకొకటి ఒక్క చిక్కేమో పీచ్ ఫేస్ ఫాదర్ లాగా వచ్చాడు. 4 చిక్స్ వచ్చాయి. 4 చిక్స్ ఎక్సలెంట్ వచ్చినాయి ఈసారి మాత్రము. సూపర్ కదా.